ఒక స్టార్ క్యాంపెయిన్ నడుస్తుంది. హిందువుల దృష్టిలో స్వేచ్ఛ లేదు, ప్రశాంతత లేదు, సేఫ్టీ లేదు. అదే బురకా వేసుకుంటే కనుక చాలా సేఫ్టీగా ఉంటుంది అన్నటువంటి కోణం. ఒక కేరళ గర్ల్ పేరుతో జరిగేటటువంటి ప్రచారంలో ఒక హిందూ అమ్మాయి దుబాయ్కి వెళ్ళినప్పుడు ఈ హిందూ బట్టలు వేసుకుంటే, ఇండియన్ డ్రెస్సులు వేసుకుంటే బానిసత్వంలాగా కనబడుతుంది. అదే ఇవి వేసుకుంటే ఎంత సేఫ్టీగా ఉన్నానని చెప్పుకొచ్చేటటువంటి അത് തരുന്നൊരു കോൺഫിഡൻസ് ആണ്. അത് പറഞ്ഞറിയിക്കാൻ പറ്റാത്തതുണ്ട്. ഇതിട്ടുള്ള ഒരു പെണ്ണും പറയത്തില്ല ഇതൊരു അടിമത്തത്തിന്റെ ഭാഗമാണ്. പ്രത്യേകിച്ച് UAE പോലൊരു കൺട്രിയിൽ നമ്മൾ ഈ ഒരു ഡ്രസ്സ് ഇട്ട് കഴിഞ്ഞാൽ നമുക്ക് കിട്ടുന്ന ഒരു റെസ്പെക്റ്റ് ഉണ്ട്. അതുപോലെ ഇതിട്ട് കഴിഞ്ഞാൽ കിട്ടുന്ന ഒരു കോൺഫിഡൻസ്, ഒരു പ്രത്യേകതരം സുഖമാണ് ഇതിടുമ്പോൾ. ഇത് നമുക്ക് തോന്നുന്നു ഇത് ഭയങ്കര ഹെവിയാണ്, ഒരിക്കലും അല്ലല്ലോ. అത്രയ്ക്ക് ఇది ఒక మైండ్ గేమ్, సైకలాజికల్ గేమ్. ఇట్లాంటి గేములతోనే ISISకి కేరళని తీసుకెళ్ళి కేరళ ఫైల్స్ పుట్టుకొచ్చింది ఇట్లాంటి వాళ్ళ వల్లనే.